기침을 해도 안 떨어지는 거예요. 그 가래가 고착화가 돼 있어가지고 안 떨어져요. 우리는 근데 우리 몸은 그것을 뱉어내려고 엄청난 기침을 하다 보니까 나중에 뭐가 돼요? 각혈을 한다 그러잖아요. 피를 토한다 그러잖아요. 그러면 가래가 꼈다는 것은 가슴이 차다는 거예요. 가슴이 차다는 것은 그러면은 지금 상중하로 나눴을 때 기침과 천식과 해수로 나눴을 때 1단계, 2단계, 3단계로 봤을 때 천식은 중간 2, 해수는 3 이렇게 봤을 때 해수는 굉장한 기침을 유발하죠. 2단계가 해결이 안 되면 우리는 이 혈액을 토하는 이런 각혈을 해요. 그러니까 여러분들께서 이 기침하는 상태에 따라서 그래서 제가 말씀드렸잖아요. 기침을 하는 것은 가슴이 차갑다는 거. 폐의 모혈을 잡는 것. 지나간 시간에 했지만 오늘 또 한번 복습을 하겠습니다. 쇄골의 양쪽에 이렇게 있죠. 그 양쪽의 시작점에서 그 쇄골 밑으로 이렇게 들어가다 보면 이 끝나는 자리에 이렇게 굵은 그 힘줄이 이렇게 잡혀요. 그 밑에를 이렇게 눌러보면 쏙 들어가는 자리가 있어요. 이